আসসালামু আলাইকুম ভিউয়ার্স, আশা করি ভালা আছইন। আজকে আপনাইনতর সামনে লইয়া আইছি একটা হেল্পিংর ভিডিও। আপনারা প্রায় সময় আমরারে ভিডিওর সাহায্য সহযোগিতা করইন এবং আমরাও ভিডিও বানাইয়া দেই, এতে গরিব মানুষর কিছু উপকার অয়। আজকে সেইম ওরকম লইয়া আইছি। আমার সাইডো উবা দেখতে পাররা আপনারা কয়েকজন মানুষ, তাইন যেন আইছইন কাইস্তগ্রাম বোয়ালিপার গ্রাম থাকি। তো লগে আছইন অউ ওয়ার্ডর মেম্বার, তো তাইন কইবা বিস্তারিত ঘটনা যেন কিরকম অ্যাক্সিডেন্ট অইছে বা কিলা কিলা, কিরকম অ্যাক্সিডেন্ট অইছে। 5 রমজান, নিলাম বাজার থাকি আওয়ার সময় রাত্রে 7টার সময় আমরার যে গ্রামর যে মানুষ আছলা, তাইন অটোর সামনে আছলা। আর অউ যে ছোটো টিপার, টিপারর লাগি সংঘর্ষ অইয়া অউ সাইডর সব হাড্ডি ভাঙ্গি গেছে এবং মাথাত রক্ত উঠি গেছে, হনা একটা ভাঙ্গি গেছে। লগে লগে আমরা নিলাম বাজার নিছি, নিলাম বাজার থাকি করিমগঞ্জ নিছে, করিমগঞ্জ থাকি শিলচর রেফার করছে। শিলচরে 1 মাস রাখিয়া কইছে, "আমরার ইনো অইতো নায়, আপনারা বাইরে গুয়াহাটি লইয়া যাইন, না নায় রুগী বাঁচাইতা পারতা না।" এখন অসহায় পরিবার, গাঁও থাকি চান্দা তুললে তো আর কিতা সাহায্য অইবো, আপনারা নিজে বুঝরাও। দেশর মানষর গেছে আমরা সাহায্য চাইয়ার, তার ছোটো ছোটো বাইচ্চারাও আছইন, আপনারা যদি সাহায্য করইন আর মানুষটা ভালা অয়। যেইন বেমারি যেইন, এনর মানে ইয়ে কিতা, পরিবার কেমন? পরিবার এখানে বড় পরিবার আর এখানে দুর্বল, নিত কাম করি আনলেই পরিবার চলে, অলা পরিস্থিতি। তো ভিউয়ার্স, আপনারা প্রায় ভিডিওত মানে সাহায্য সহযোগিতা করইন, সেইম ওরকম করবা, তাইন তাইন বড় আশা লইয়া আইছইন আপনারার সামনে। আপনারা যদি তুড়াতুড়ি সাহায্য সহযোগিতা করইন, তাইলে ডাক্তার দেখাইতে পারবা এবং বাইরে যাইতে লাগবো, শিলচর অইতো না, কইছইন গুয়াহাটি যাইবার লাগিয়া। তো যদি আপনারা তুড়াতুড়ি 1 টেকা, 10 টেকা, 5 টেকা, যেইন যত দেইন দিয়া সাহায্য সহযোগিতা করবা, অ্যাটলিস্ট যদি পয়সা দিতে পারইন না, তাইলে ভিডিওটা শেয়ার করি দিবা। আপনারা বুঝিলাইন মানে পরিবারটা কিরকম, নিশ্চয় একদম দুর্বল থাকার কারণে গ্রামর মেম্বার আইছইন, এরপরে তান গ্রাম থাকিও মানুষ আইছইন বাক্কা কতজন, আরও আইবার কথা আছলো, কিন্তু আমরা কইছি না, অত আর আওয়া লাগতো না, আইবা আপনারা চাইর পাঁচজন। তো এখন বাদবাকি আপনারার উপরে, আপনারা সাহায্য সহযোগিতা করবা। ধন্যবাদ।